আপনারা দেখতা পাররা, জানি না ক্লিয়ার আছে নি, আপনারা দেখতা পাররা এটিএন বাংলা লাইভও আছইন, তারা emergency medicine appeal লইয়া আইছইন লাইভ। তারা দেখা যার ইনো বিভিন্ন মানষর ভিডিও দেখাইয়া তারা ইমার্জেন্সি আপিল লইয়া আইছইন, পয়সা তোলা, চান্দা তোলা। সো ইনোর মাঝে এই মুহূর্তে দেখতা পাররা সিলেট টু লন্ডনর ভিডিও দেখাইয়া এটিএন বাংলায় পয়সা তুলরা। ওকা আপাতত টেলিভিশনো আমরার ভিডিও দেখার, ঠিক আছে? এই যে ভিডিওটা দেখতা পাররা, আমরার ইকবাল ভাই, ই যে বাচ্চা, বাচ্চার পেশাবর রাস্তা, অউ দেখউক্কা আমরার ভিডিও। সো, অনকু এটিএন বাংলা লাইভ আপনারা দেখতা পাররা, আমি একটু জুম মারি। অউ দেখউক্কা এটিএন বাংলা অনকু লাইভ, আর অউ দেখউক্কা একটা আমরার ভিডিও, দেখউক্কা সিলেট টু লন্ডনর লোগো লাগাইল, আমরার ভিডিও একটা। সো, আমরার ভিডিও দেখাইয়া টেলিভিশনর main stream media তারা পয়সা তুলরা। সো, আমরার কিতা বিশ্বাস, আরো যেতা ফটো দেখাইরা, হিতা যেনে তারা যেনে তুলিয়া আনছইন, ইতা মানষর ভিডিও দেখাইয়া তারা পয়সা তুলরা। মাই গড, আমার তো ভাবতে অবাক লাগে, যেনে টেলিভিশনে তারা যুদিন ইতা করইন, তে দুনিয়াত তো থাকা মরা সমান। আমরার লগে থাকউক্কা, এটিএন বাংলাত আমরার এডমিন ভাইয়ে ফোন কররা অনকু, আপনারা হুনবা। বাট তারা লাইন কাটি দিবা আমরা জানি, বাট তবুও চেষ্টা করবা আশা কররাম। এই ফ্রড যে জিনিস করা অর, আপনারা অবশ্য সাক্ষী থাকবা। এই আপাতত দেখতা পাররা আমরার ভিডিও তো বা। ও, আমরার এডমিনে ফোন করছইন। জি, আলহামদুলিল্লাহ, ভালা আছি। আপনারা জাজাকাল্লাহ খাইরান, আপনারা যেন পয়সা টয়সা দিতা, গরিব অকলরে সাহায্য কররা। আল্লাহ, এরা একেবারে নিরাশ্রয় মানুষ এরা। আচ্ছা, কবুল করুক। আচ্ছা, আমার একটা কোয়েশ্চেন জানতাম চাইতাম। জি। ওখানে দেখলাম আপনারা একটা পিকচার দেখাইরা, ভিডিও দেখাইরা, ওখানে লেখা আবার সিলেট টু লন্ডন, তারার কিতা একটা, তারা দেখছি, তারার ভিডিওর মধ্যে দেখছিলাম, সেই বাচ্চার লাগি পয়সা তুলছে। জি। তখন আপনারা কিতা সেই বাচ্চার লাগি পয়সা তুলরা নি না অন্য মানুষর লাগি? না, না, সিলেট টু আমরা ওখানের মাঝে যেটা আছে, ও কিন্তু আমরা ওই তিনজনের লাগি পয়সা তুললাম। ও, যে ভিডিওগুলো আপনারা দেখাইরা, তারার লাগি খালি পয়সা তুলরা? জি, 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 আর দেরি আছে লগে নাই। আর ওর লাগি না, না, আপনারা যে ভিডিওটা দেখাইরা, জি। ও ভিডিওর মাঝে আমি কয়েকদিন আগে সিলেট টু লন্ডন পেজও দেখছি, তারাও পয়সা তুলছে ও বাচ্চাটার লাগি। তো ওটা কিতা সেম বাচ্চার লাগি আপনারা তুলরা, না? হ্যাঁ, কথাটা আর আমি ও বাচ্চার লাগি পয়সা দিছি, এর লাগি কইরাম আগে। আচ্ছা, আচ্ছা। আমি কই আপনারে, তারা কিবা এমনে তারা চাইছইন, বুঝছইন নি, টিভির মাধ্যমে অইছে না, আমরা তারার অপারেশনের লাগি প্রস্তুতি নিছি, বুঝছইন নি? আচ্ছা। তারা আমরা সিলেট নিয়া তারে পরীক্ষা উরীক্ষা করাইয়া আমরা দেখছি কিলা লাগবো, অপারেশন না লাগবো, সবটা ডিটেইলস আমরা পরীক্ষা। এখন আমরা, আপনারা খালি আমরারে পয়সা দিতারা, তারা অপারেশনটা আমরা সাকসেস। এমনে তারা খুব, আমি কই আপনারে, তুরাতুরি মানষে সাহায্য করছইন তারারে, ইতা কিচ্ছু কভার অইছে না। আপনারা সাহায্য করছইন মনে হয়, তুরাতুরি কভার অইছে না, পাইপ লাগাইয়া এই বাচ্চাটার পেশাবের রাস্তার পাইপটা নষ্ট অই গেছে গি। তারে বাইপাস করিয়া, তারে পাইপ লাগাইয়া ইখানো দেওয়া অইছে। এমতাবস্থায় তারে কন্টিনিউ তার পয়সা লাগে, কন্টিনিউ পয়সা লাগে। ডাক্তারে বলছে এমার্জেন্সি যদি তারে অপারেশন না করা অয়, তে তার মনে করুকা ইখানো কুনু কিচ্ছু করা যাইতো নায়, তার কিডনি ড্যামেজ অই যাইবো। আমরার ভিডিও তারা নিয়া লাইভ দেখাইরা, লাইভ চ্যারিটিত আছইন, আমরার এডমিন একজনে অনকু ফোন করছইন যেনে এই বাচ্চাটারে আমরাও সাহায্য করছি, যে আপনারা এই বাচ্চার লাগি তুলরা নি। এ সময় তারা ব্রেকও গেছইন গি। তো ভাই এবং বইন যেরাও আছলা আমরার লগে এই মুহূর্তে লাইভ এটিএন বাংলা দেখছইন যে ঘটনাটা, আমরার রমজানো দেখা যায় অনেক চ্যারিটি আপিল অয়। আর কুন ধরনর আপিল অয় আইজকু আপনারা জানিলিছইন। আপনারা সবে মনো রাখবা, যেরা টিভিত দেইন, যেরা বিশেষ করি ইউকেত আছইন, টিভিত দেওয়ার আগে 10 বার চিন্তা করবা, কারণ অইলো টিভিয়ে দেখিলিছইন তারা লাইভ আনইন না। আমরা সিলেট টু লন্ডনে যে লাইভ দেখাই আপনারারে, যেরাও রুগীরে আনি, রুগীর ফোন নম্বর থাকে, রুগীর ব্যাংক অ্যাকাউন্ট থাকে, লাইভ রুগীর সাথে আমরা মাতাইয়া লই। আপনারা দেখছইন এটিএন বাংলাত এই মুহূর্তে যে আপিল কররা তারা, যে তিন চাইরটা ভিডিও দেখাইয়া পয়সা তুলরা, ঠিক আছে, এই দুইও তিনোটা ভিডিওর কুনু আওয়াজ নাই, মাত নাই, কথা নাই, কার লাগি পয়সা তুলরা? এই যেনে লন্ডনি যেরা আছইন আপনারা পয়সা দিরা, 100 পাউন্ড, 200 পাউন্ড, আমার হরির লাগি দোয়া করবা, বাপর লাগি দোয়া করবা, মার লাগি দোয়া করবা, কুনানো দিরা পয়সা? এই যেনে তারা সিলেট টু লন্ডনর ভিডিও, এই ধরনর আরো অসহায় মানষর বেমারি, ঘর বানানির লাগি বিভিন্ন জাতর ভিডিও তারা আইন্না টেলিভিশনো দেখাইয়া তারা যেনে পয়সা তুলরা, এই জিনিসটা কতখান বালা? অবশ্য আপনারা খালি জাইন্না রাখবা, আপনারা খেয়াল রাখবা, আরো 10 জনরে কইবা, আমরা যে সিলেট টু লন্ডনো কিতা করি, অসহায় মানুষ দেখাই, এই এরার বাড়িত গিয়া আমরা টিভি লাইভ করি, ঠিক আছে? বিভিন্ন ওয়ালা ইন্টারনেট ঠিক থাকে না, বালা টিকে দেখাও যায় না, হুনাও যায় না। আমরা ফোন নম্বর দেই, যে রুগীরে আমরা লাইভো আছি, মেক শিওর করি এই রুগীর ফোন নম্বর থাকতো। যে রুগীরে আমরা লাইভো সিলেট টু লন্ডনো দেখাই, আমরা মেক শিওর করি যেনে যে রুগীরে আনছি, রুগীর অ্যাকাউন্ট নম্বর থাকতো। যতবেল ধরি রুগীর অ্যাকাউন্ট নম্বর থাকে না, আমরা এই লাইভ করি না। সো আমরা নিশ্চিত থাকি যেনে যে রুগীরেও আমরা আনমু, এই রুগীর ফোন নম্বর এবং এই রুগীর ব্যাংক অ্যাকাউন্ট থাকতে অইবো, অথবা মা বাপর বা মানে কেউর, নিজর কেউর ব্যাংক অ্যাকাউন্ট থাকতে অইবো। আমরার ভিডিও সাউন্ড বন্ধ, ইটা যেটা ভিডিও দেখানি অর, video sound বন্ধ। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, জি, ভালা আছইন নি? জি, ভালা আছি। আমি ওই 150 টাকা পাউন্ড দিছি, 50 জন করি, তিনো বেমারি। ও, মাশাআল্লাহ, মাশাআল্লাহ। আপনার নাম হাজি মাশাআল্লাহ, 150 পাউন্ড দিছইন, পুয়া জাগাত দিছইন। নেওয়া বেগম। জি, আচ্ছা। ইনশাআল্লাহ, রাখি দোয়া, দোয়া করবো। সো, আপনারা হুনছইন, আমরার এক বইনে 150 পাউন্ড দিয়া দোয়া চাইছইন। কারে দিলা 150 পাউন্ড? যে দোয়া করি হাজি এই যে ভিডিও, ডাক্তারর মাত বন্ধ। আমরার যে ভিডিও দেখানি অর, ভিডিওর মাত বন্ধ। কারার লাগি পয়সা তুলরা? আল্লাহ নিয়ে দেখুন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, ভালা আছইন নি? জি, আছি ভালা, আপনারা ভালা আছইন তো? জি, আলহামদুলিল্লাহ। জি, বাবা, আমি ও তিনোজন বেমারি মানষরে 50টা পাউন্ড দিমু নে, বুঝছইন নি? সো, অনকু যে মহিলায় ফোন করছইন টিভির মাঝে, তাইন 50টা পাউন্ড দিবা। সো, আমার প্রশ্ন অইলো গিয়া, এই মানষর গেছে, যে মানষে অনকু 50 পাউন্ড দিবা, কারে দিলা? কারণ অইলো আপনারা যে ভিডিও কল দেখরা, এই ভিডিও তারার নায়। এই ভিডিও এটিএন বাংলায় গিয়া রেকর্ড করছইন না, ঠিক আছে? এই যে ভিডিও কল দেখরা, এই video call ATN বাংলায় তুলছইন না। মানষর ভিডিও দেখাইয়া টেলিভিশনো এটিএন বাংলা লাইভ লেখা আপনারা দেখতা পাররা। এই দেখউক্কা, ইনো এটিএন বাংলা ইউকে লাইভ আছইন তারা, মানষর ভিডিও দেখাইয়া পয়সা তুলরা। সিলেট টু লন্ডনর ভিডিও এবং আরো অনেক ভিডিও দেখাইয়া পয়সা তুলরা। কারণটা কিতা? জি, আলহামদুলিল্লাহ, ভালা আছি। জি। কিলা আজকে সহযোগিতা করবা, কইবা নি ভাইয়া? জি ভাই। জি। সো, আপনারা হুনতা পাররা, হয়তো ইউকের অনেকজনে আপনারা দেখরা, হয়তো ফোন কররা, তারা লাইন কাটি দিরা। অবশ্য, আপনারা যেরা ইউকে আছইন, প্লিজ এই মুহূর্তে এটিএনরে জিকা করবা নি যেনে এই যে ফুটেজ দেখাইরা, সিলেট টু লন্ডনর লোগো লাগাইল দেখউক্কা, অ্যাডমিন ইকবাল ভাই বাংলাদেশর, তাইন 3 ঘন্টা সাফার কইরা তাইন এই জাগাত গিয়া পৌঁছিলা। এই সুনামগঞ্জ গিয়া পৌঁছিলা, সুনামগঞ্জ আটঘর বাড়ি, এই বাচ্চাটার পেশাবর রাস্তাত বন্ধ। সিলেট টু লন্ডনর অ্যাডমিন, সিলেট টু লন্ডনর লোগো, মাইক দেখতা পাররা, আছে সমান মাইক, আমি আপনারারে আরো দেখাই। দেখউক্কা, এই যে, এই দেখউক্কা, আমরার ভিডিও মিউট করা, সাউন্ড বন্ধ করা, অ্যাডমিন ইকবাল হুসেন, সিলেট টু লন্ডনর লোগো লাগাইল। এই ভিডিওগুলা মিউট, মানে সাউন্ড বন্ধ। এই ভিডিও কোনো সাউন্ড নাই। এখানো আমরার ভিডিও আছে, আরো অনেক জনর ভিডিও আছে। এই ভিডিওগুলা এটিএন বাংলায় তারা গিয়া তুলতা আছলা। এই ভিডিওগুলার কোনো মাতও নাই। এরপরেও মানষে দিরা, 500 পাউন্ড দিয়া বা আল্লাহ মানষরে টেকা দিছে, ঠিক আছে? সো, আমরা যে সময় সিলেট টু লন্ডনর লাইভ দেখাই, আমরা বাইরে, আপনারা যারা ঘরর লাগি দিবা, এই রোগীর ফোন নাম্বার দেই, এখানে আপনারা বাদে জিকাউক্কা, আমরা লাইভ দেখানির বাদেও আপনারা কনফার্ম করার লাগি জিকাউক্কা, যেনে এই যেটাও তারা দেখাইয়া গেল, হাছা মিছা আপনারা যাচাই করউক্কা। আমরা প্রত্যেকটা ভিডিও দিয়া কইবা, যেনে ঠিক আছে, রোগীর ফোন নাম্বার, রোগীর bank account number, কিন্তু আপনারা যাচাই করবা। এটিএন বাংলা লাইভ, এই দেখউক্কা একটা video, video sound বন্ধ। ইনশাআল্লাহ, জাযাকাল্লাহ, জাযাকাল্লাহ। আপনার নাম দিয়া আপনারে আমরা ভিডিও করিয়া, মাতিয়া, আইনা দেখাইমু। ইসলামউদ্দিন সাহেবের ঘরর লাগি আপনে দান করছইন, ইমনের ঘরর লাগি দান করছইন, হাসানের ঘরর লাগি আপনারা দান করছইন। এই সমস্ত জিনিস আপনারে আমরা পরিষ্কার করি আইনা। নাও, আপনারা যেরা ভিউয়ার্স আছইন, হুনছইন, এই মৌলানায় আপাতত কইছইন তিন চাইর জনর নাম, যেনে আপনারা দান কররা, যেরারে এরা ঘর বানাইবার লাগি দান কররা। আমরা বাংলাত অনকু দিছইন, এই বাচ্চাটারে আমরা আনছিলাম না ঘরর সমস্যার লাগি, আমরা এই বাচ্চাটারে আনছিলাম তার পেশাবর রাস্তা বন্ধ, তার পেশাব বারর না, অন্য বায়দি মানে একটা ব্যবস্থা কইরা তার পেশাব বার করার লাগি। অউ কারণে আমরার সুনামগঞ্জ আটঘর এই বাচ্চা আমরা লাইভও 4-5 হাপ্তা আগে আনছিলাম, তারা হয়তো ধরতা না, একবার কল দিছলা, তারা লাইন কাইট্টা দিলাইন। আপনে যে কুনু প্রশ্ন করবা, আপনে যুদি পয়সা দিতা চাইন, ডাইরেক্ট যুদি কইন যেন 100 পাউন্ড দিমু, 200 পাউন্ড দিমু, আমার আব্বার লাগি দোয়া কইরো, হউর হউরির লাগি দোয়া কইরো, এ সময় কইবা আমিন আমিন, দোয়া চাইবা, তাকবীর, আল্লাহু আকবার কইবা। আর যুদি কুনু প্রশ্ন করাত যাইন, তারা ডাইরেক্ট লাইন কাটি দিবা। অটা অইলো গিয়া টিভির নিয়ম। আর আমরা সিলেট টু লন্ডনো যে একটা আমরা অসহায় মানুষ আনি, বুঝছইন না নি, আমরা আপনারারে সুযোগ দেই, অখান দেওয়া অয় প্রত্যেকটা মানষরে, যেরার গেছে লাইভ করি, ঘন্টার ঘন্টা লাইভ করি, ঠিক আছে? যেরারে অসহায় মানুষরে আমরা লাইভও আনি, ঘন্টার ঘন্টা লাইভ দেখাই, একবারে এটর খান ফেটর খান সকলতা বার করি আমরা আপনারারে হুনাই। এরপরেও আপনারে বিশ্বাস না অইলে আপনারে ফোন নম্বর আমরার ভিডিও, প্রত্যেকটা ভিডিওত আছে। কেনে আপনে ফোন কইরা আরো যাচাই বাছাই করতা, হাছা মিছা জানতা। এরপরে যেরার অ্যাকাউন্ট নম্বর দেই, কারার দেই, যেরা রুগীরে আনি বেমারি, এরার পয়সা দেই। ওয়ালাইকুম সালাম, জি, ভালা আছইন নি? জি, জি, ভালা আছি। তো নেওয়া বেগম সাহেব 150 পাউন্ড দিছেন, জাকাত মানি হচ্ছে নাকি? এখন জাকাত লাগে। জি, জি। তিনজনটা 50 করে দিছেন আর কি, 150 পাউন্ড। 150 পাউন্ড এক ভাইয়ে দিছইন, আলহামদুলিল্লাহ, তাকবীর। কারে দিলা? এই পয়সা কারে দিলা? কারণ অইলো তারা যে ভিডিও দেখাইয়া পয়সা তুলরা, এই ভিডিও বিভিন্ন জনর ভিডিও, ইনর মাঝে একটা ভিডিও আমরারও। সো আমার প্রশ্ন অইলো গিয়া, এই ভিডিওতে যতটা ভিডিও দেখাইয়া তারা পয়সা তুলরা, এই ভিডিও কার? এই ভিডিও কার? এই ভাইয়ে যেন অনকু 150 পাউন্ড দিছইন, বাংলাদেশর কত, 150 পাউন্ডে প্রায় 16-17 হাজার অইবো, ঠিক আছে? কাইট্টা উইট্টা একবারে বাট্টি কইরা 15 হাজার আনিলাউকা। সো বাংলাদেশর এই ভাইয়ে যেন 15 হাজার টেকা দিলা, কারে দিলা? আপনারা রুগী অকল দেখাইয়া এই পয়সা তুলতা যে, জি, জি। এই পয়সা কার দায় নেরা? আমরা রুগী অকলতার লাগি, আমরা তারার অপারেশনের লাগি, আমরা এই যে ইসলামউদ্দিন সাব দেখরা, ইসলামউদ্দিন সাব সইলা রামপুর বাড়ি। জি, জি। জি, জি, তিনজন রুগীরও আমরা চিকিৎসার লাগি আমরা প্রস্তুতি আচ্ছা, নিচ্ছি। ফটো তো দেখলাম আমরা লন্ডন, সিলেট টু লন্ডন, নগুদ দেখলাম। তে আমি কই আপনারা ইসলাম আমি কই আপনারে, ইখানো ভিডিওর মাঝে আছে, ভিডিওর মাঝে বাচ্চার, একটা বাচ্চার ফটো আছে, ভিডিও আছে আমরা। কারণ অইলো ইউকের অনেক মানষে তারারে অনকু কল দিরা, এটিএন বাংলার স্টুডিও দিয়া কইরা যেনে সিলেট টু লন্ডনর ভিডিও, আরো অনেক জনর ভিডিও দেখাই আপনারা পয়সা তুলইন কেনে। এটিএন বাংলা অত বড় একটা media, first stream media, television, world wide channel, বুঝছইন না নি? তারা টেলিভিশন, তারা গিয়া এই বাচ্চারে গিয়া ভিডিও করলা না কেনে? ভিডিও কইরা আইন্না দেখাইলা না কেনে? তারা মানষর ভিডিও দেখাইয়া ফটো তুলরা। আপনারা অউ ভিডিও অনকু অত বইল আপনারা দেখছইন, অউ ভিডিও দেখছইন আপনারা এটিএন বাংলাত দেখাইয়া লাইভ তুলা অর, পয়সা তুলা অর, এটিএন বাংলায় এই ভিডিও দেখাইয়া পয়সা তুলরা। আমরার দুদিন ফেসবুক পেজ অইয়া সুনামগঞ্জ আটঘর গিয়া দুদিন এই ভিডিওটা আমরা করতাম পারি, ঠিক আছে? তে এটিএন বাংলা world wide channel, তারা গিয়া কিতা এই জাগাত গিয়া এই ভিডিও করতা পারইন না নি এই বাচ্চার? তারা কইরা এই বাচ্চা হসপিটাল আছে, তারা হসপিটালো তারার মানুষ পাঠাইয়া এই ভিডিওর রিপোর্ট বানাইতা পারইন না নি? মানষর, আপনারা দেখছইন এটিএন বাংলা অনকু লাইভ আছে, মানষর ভিডিও পুরানা, অনেক পুরানা পুরানা ভিডিও অকল দেখাইয়া তারা পয়সা তুলইন। আমার প্রশ্ন অইলো গিয়া কেনে? ইউকে থাকি যেরা আছইন আপনারা, আপনারার অনেক অভিজ্ঞতা আছে, বিভিন্ন জিনিস দিয়া, বুঝছইন না নি, আকল বুদ্ধি কও আর বিভিন্ন জিনিস দিয়া কও। আপনারা নিজে দেখতা পাররা এটিএন বাংলায় মাঝে এই ভিডিও দেখাইয়া, ভিডিওর সাউন্ড বন্ধ কইরা কেনে পয়সা তুলা অর। আমরার ভিডিও তো সাউন্ড আছে, হুনউক্কা। আটঘর গ্রামো আমরা আছি, এখন ছোট বাচ্চা দেখা, 15 বছর বয়স, নাম অইলো গি ইমন মিয়া। ইমন মিয়া। তান আব্বা। তো তারার ফ্যামিলির লগে আজকে আছি আমরা। আর দেখতা পাররা তারার যে বাড়ির পরিবেশ বা আমরা যেন বওয়াত আছি, একটা নদীর উপরে, প্রায় সাইডে সাইডে দি পানি, আর তারা খুবই হতদরিদ্র মানুষ। সো, প্রশ্ন অইলো গিয়া আমার, আপনারা হুনছইন এই ভিডিওটার তারিখটা একটু চেক করিলাউক্কা, যে ভিডিও এটিএন বাংলাত অনকু চলের, এই ভিডিওর তারিখ অইলো গিয়া 1 মাস আগে আমরা এই ভিডিও করছি। ইনো 13 তারিখ সেপ্টেম্বর, অউ লেখা উঠছে 13 তারিখ সেপ্টেম্বর করা অইছে লাইভ আটঘর দিগলবাগ, জগন্নাথপুর। একটা আমরা আশা করছি না টেলিভিশন থাকি, কারণ অইলো টেলিভিশন একটা প্রফেশনাল একটা জিনিস আমরা জানি। আর তারা এই মানষর ভিডিও দেখাইয়া, মানষর বিভ্রান্তিত ফালাইয়া এই পয়সা তুলা, আমি একজন খুশি নায়। কারণ অইলো এই ভিডিওগুলাত আওয়াজ নাই, মাত নাই, খরেদি ভিডিও চলের, অমুকর হমুকর, বিভিন্ন ভিডিও, দরদ ভরা ভিডিও, যেটা মানষে কান্দরা, যেটা মানুষ কষ্টত আছইন, যেরা ভাঙ্গা ডুঙ্গা ঘর অতা দেখাইয়া তারা পয়সা তুলা, একটা আসলে মাইন্না নেওয়া যার না। অনেকজনে আপনারা ইউকের অলরেডি জানিলিছইন, অবশ্য আপনারা অনেকজনে আপনারা দেখছি ফোনও করছইন, টেলিভিশনো জিকাইরা যেনে মানষর ভিডিও দেখাইয়া তুমরা পয়সা তুলো কেনে, ঠিক আছে, কার লাগি তুলরায়, তারা প্রশ্নর উত্তর দিতা পাররা না। সো, আসলে এই জিনিসটা আপনারার ক্লিয়ার অই গেছে, যেরা টিভিত পয়সা দিবা 10 বার চিন্তা করবা। আর অবশ্য ভালা থাকউক্কা, ধন্যবাদ। আবার দেখা অইবো নে অন্য কুনু সময়, অন্য কুনু দিন। যেরাও আমার লগে আছলা, thank you very much. অনেক ভাইয়াইন্তে কমেন্ট করছইন, আমি দুঃখিত আছি, কলটা, কমেন্ট আপনারার পড়তাম পারছি না। আর 4 ঘন্টা লাইভ আমরার এক ভাইয়ে লেখছইন, জি, আমরার 3 ঘন্টা, 4 ঘন্টা বিভিন্ন লম্বা লম্বা লাইভ করছইন আমরার অ্যাডমিন ভাইয়াইন অকলতে, এই অসহায় মানুষরে দেখাইছি আমরা যে। আর এই মুহূর্তে 150 জন মানুষ আছইন, এই ভিডিওটা শেয়ার করবা, অউ কারণে শেয়ার করবা, যেরা দেখছইন না, কামে কাজে ব্যস্ত, হেরা যাতে বাদে এই ভিডিওটা দেখতা পারইন। আপনারার টাইমলাইনো যেরা আছইন, আপনারার লগে ফেসবুকো ফ্রেন্ড যেরা আছইন, আপনে শেয়ার করলে অবশ্য হেরাও দেখতা পারবা। এই জিনিসটার থাকি আমরা, মানে, বাচ্চা থাকতাম পারমু, বুঝছইন না নি? আপনারার আমরা সবে লাই লিল্লাহ দিতাম, আল্লায় আমরার যেরারে টেকা পয়সা দিছইন, বুঝছইন না নি? টেস্টিং কররা দিয়া, যেনে আমরা অন্য অসহায় মানুষরে দেই নি। সো, আমরা দিতাম, ঠিক আছে? টেলিভিশন আমরা বিশ্বাস করি, যেরা মেসাব আইন, মৌলানা সাব অকল আইন, ঠিক আছে? তারা সুন্দর সুন্দর কথা হুনাইন, দিনর কথা হুনাইন, দুঃখ লাগার কথা হুনাইন, ফিক্সড ডিপোজিটও আমরারে দেওয়াইন, ঠিক আছে? লাই লিল্লাহ, যেনে ইতা দুনিয়াত না পাইলে আপনারা যেরা দিরা আখেরাতো পাইবা, ঠিক আছে? সো, আখেরাতো পাইতাম বালা, আমরা তো নিশ্চিত থাকতাম অইবো যে মানষর কথা নিয়া কইয়া আপনে টেকা নিরা, এই মানষর গেছে টেকা যার, একটা তো আমরা নিশ্চিত থাকতে অইবো। আপনে একটা মানুষ, মনে করি লউক্কা, যেছা একজনর মানুষরে পয়সা দিলা, গেল ই পয়সাটা আরো খানো, একটা তো আপনে বুঝা দিতা, এর লাগি তো ব্যক্তিগত জ্ঞান আমরারে আল্লায় সবরে দিছইন, ঠিক আছে? সো প্লিজ, যেরা আছইন, বিশেষ করি ইউকের, আপনারা অবশ্য শেয়ার করবা, আরো 10 জনরে এই জিনিসটা কিতা মাতবা, কারণ অইলো এটিএন বাংলা ইউকে, এটিএন বাংলা ইউকে লাইভ চ্যানেলও আপনারা দেখছইন এই ঘটনাটা, ঠিক আছে? সো আমি আসলে হেরান অই গেছি, আপনারা বালা থাকউক্কা, আসসালামু আলাইকুম।